Khulumkha Swrangchati Kokborok koktwmao, tinini koktwma kokbokhorokrok wngkha. PGAC ni Anjali hayung rukjak chwrairokni salo thangwi manjakgwinai hasteni khorokdokni kaisa dol. Kwrak sal phungo satkha montri bai malaithani kha hamya phorkha montri Sudip Rai Bormon. Sandri Bazar bwkhaksini kwtal Kathalia amchaini Remchuku o porinai bwrwi khoroksa kwmajak mung Priti Jinta Riyang. Jwlai jwlai hor nangwi Tripura hasteni bubagra khor Agartala Airport lama Notun Nogor amchaio khungba phalnok khamkha. Sal kwthang kwthang bubagra khor Agartala o khoroksa bwrwini totrani chain segwi nanai dakait khoroksano romkha police, logi mankha pistol, da, chaku tei sekjakma chain. Kaham Dipabali no rwgwi Swrangchati Kokborok koktwma channel ni bwkhaktwi hasteni lukurokno yapharjago kaham Dipabali tei paiphlaiya hambai. Chini salbrumni update nai tongna bagwi mokol kai tongdi chini o channel o. Tabuk koktwma sukrubwi. Odisha hasteni bubagra khoro PGAC ni hayung rwkjak chwrairokni sal wngna phaising thangwi tongo. Aro Tripura hasteni khorokdokni kaisa dol thangnai. Kwrak salo o khorokdok hasteni sakha montri Sudip Rai Bormon bai malaikha bini nogo. Puila khum buthu bai hasteni sakha montrino borom yaphar laikha. PGAC ni hayung rwkjak chwrairokni salo bad ha gwnangwi jotoi khorok sini ra chwrairok thangwi manjaknai. Odisha o songchajak hayung rwkjak chwrairokni salo hasteni kwcham hukumuno romwi narwknani hwnwi sakha National Youth Project ni tangphang okra Dilip Kumar Sinha. 17তম international child festival অঞ্জলি ইন্টারন্যাশনাল, সেটা অনুষ্ঠিত হতে যাচ্ছে ভুবনেশ্বরে, উড়িষ্যার রাজধানী ভুবনেশ্বরে অনুষ্ঠিত হবে। সেখানে আমাদের রাজ্য থেকে 6 জনের প্রতিনিধি শিশু শিল্পীরা ওখানে অংশগ্রহণ করবে। শুরু হবে 14ই নভেম্বর থেকে 17 নভেম্বর পর্যন্ত। এটা একটা ইন্টারন্যাশনাল, সেখানে আমাদের সারা দেশব্যাপী থেকে প্রায় 700 প্রতিনিধি এবং আমাদের পার্শ্ববর্তী যে দেশ মায়ানমার, নেপাল, ভুটান, শ্রীলঙ্কা, বাংলাদেশ, পাকিস্তান, তাদের থেকেও সেখানে প্রতিনিধিরা এই ইন্টারন্যাশনাল চাইল্ড ফেস্টিভ্যালে অংশগ্রহণ করবে। এখানে আমরা প্রতি বছরে আমাদের এখান থেকে টিম যাওয়া হয়, এবার যাচ্ছে ছয়জনের প্রতিনিধি। ওখানে গিয়ে আমাদের রাজ্যের যে ঐতিহ্যবাহী Hojagiri নৃত্য। Yang hasteni sakha montri bo bai malainai khorokdokrokni kha ham kok bidi rwthani kok sakha. আমাদের শিশু দিবস, এই শিশু দিবসকে কেন্দ্র করে international children festival অনুষ্ঠিত হবে ভুবনেশ্বরে। আমাদের রাজ্যের তরফ থেকেও ত্রিপুরা state council international youth প্রজেক্টের যে আমাদের রাজ্যের প্রতিনিধিরা ভুবনেশ্বরে যাচ্ছেন, ওখানে নানা কর্মসূচিতে অংশগ্রহণ করবেন। আমি তাদেরকে শুভেচ্ছা জানাচ্ছি, তাদের যাত্রা যেন শুভ হয় এবং যে অনুষ্ঠানে ওনারা যাচ্ছেন সেখানে যে সাফল্য, সর্বক্ষেত্রে সাফল্য অর্জন করতে পারে, তার জন্য তাদেরকে শুভেচ্ছা জ্ঞাপন করতে পারছি। Bisi borokno Tripura hasteni wngwi hayung rwkjak chwrairokni salo thangwi manjago tei mung kaham awai khai phaio. Taklai bo mung kaham khainai hwnwi kha khaui tongo sakha montri Sudip Rai Bormon. Santini Bazar bwkhaksteo khopjak Kathalia amchaio Remchuku o porinai Priti Jinta Riyang mungwi bwrwi khoroksa kwmajak. Koktwi sal horni simi rutugwi manya Priti Jinta mungwi o siklino. Buma bupha bwsajwkno porinai nogo achugwi kwlangwi khoroknwino hatio manwi painani thangmani. Hatini kiphilwi phai nukha bwsajwk nogo kwrwi, nok ari nok rutugwibo manliya. Aboni ulo tang salni phungo Santini Bazar thanao missing diary rwjakha. Priti Jinta Riyang, Rajprasad Riyang Memorial School Remchuku o poriwi tongo. Tabuk sak jora mungsa rutuk manmani koktwma kwrwi kho. Haini bai buma bupha tei jati gostirok Priti Jinta Riyangno manyani bagwi belaino uanama kuthugo kwlaijak. Para? Para khe Modu Kathalia. Nini gotona kma, mem pho somoi nini chwrai kma. Aini chwrai khe bo Robbaro sario pore tongmo, chwng khe bo bazaro thangha, bazar thang phaiye malai wngkha. Hingkhe para o chwng naitukha, proti jaga o aro malaiya. Khe chwng thana o thangye chwng case kheya. Kuno khobor maya. Jang kuno khobor maya. Thana case rikhe thana borok mai sa. Thana borok khe chwng request khe tongo hin sao, kintu arphuno to jora le bangbo maina maya kho. Aske 3 din kago. Chwng asa bang samai chwng asa khe maya tong. Nang tei alka jaga rok khobor de. Tei alka jaga bo chwng khobor to 2 din tho chwng jasai de tei ma rana khe ha. Janai khaiha, aphano brang bo manjora khe manya khe bang. Chesta le khenai hinwi sao. Talka rok bai twi khai thangmara borok. Bwsa class o pore? Class 9. Ma bini? Priti Jinta Reang. Sal kwthang kwthang bubagra khor Agartala o bwrwini totrani rangchakni chain segwi nathani romjakha khoroksa yak dakait. Patikha kwrak sal November sal 6 ni salo bubagra khor Salthang thana amchaini Rabindra Shatabarshiki Bhavan bwskango. O salo phungni damchisa tamo jorao motor bike mothorwi khoroknwi samung sitra tangnairok pistol phunugwi bwrwi khoroksani totrani chain segwi twlangwi kharwi thangkha. Bwrwini chirima khorang khwnai kubun borok bo phaikha tei Salthang thanao koktwma rwjakha. Koktwma manwi logi logi thangwi soikha police tei bwrwini thani dakatrokni manggoron cherwi swngwi nairutukna ongkhorkha. Nairutukna ongkhorwi police sai mankha dakatrok bubagra khor gana Ranjan Nagar amchaio tongo. Police no nugwi dakatrok kharwi thangwi manphano o samungo phwnangjak motor bike tei bag mankha. Bag bisingo tongo pistol, ta, chaku tei sekjakma chain mankha hwnwi sakha Salthang Agartala Police barja manjak OC Subroto Chakraborty koktwmani bisingtwi. Phiya nairutuknani bagwi bo samung sitra tangnairokni mung tei mwkhang goron hui tonkha. Bo sakha, o patima bai kwrwngjak kubun dakatrokno daktino khwiwi kwcharwi mannai. আজকে মোটামুটি 5:30টা নাগাদ আমাদের থানাতে খবর দেন একজন, যে উনি এবং ওনার মিসেস যখন নাকি মর্নিং ওয়াক করছিলেন, তখন কিছু দুষ্কৃতকারী দুজন তারা বাইকে করে এসে ভদ্রমহিলাকে ধাক্কা মেরে গলা থেকে স্বর্ণের চেন নিয়ে যান। তো ভদ্রলোক সঙ্গে সঙ্গে থানাতে ফোন করার পরে আমাদের ডিউটি অফিসার যে ছিলেন, সঙ্গে সঙ্গে, আপনারা তো জানেন যে আমাদের সিটি মোবাইল একটা সারাদিন রাত 24 ঘন্টা শহরের উপর থাকে। তো সঙ্গে সঙ্গে সিটি মোবাইলকে বলা হলে পরে city mobile staff ওইখানে যায়। যাওয়ার পরে ভদ্রলোকের কাছে একটা ইনিশিয়াল ইনফরমেশন নেয় যে কীভাবে এসেছিল, কীভাবে, নিয়ে তারা ভদ্রলোককে সাজেস্ট করে যে ডিটেলসটা থানাতে জানাবার জন্য। এরপরে সিটি মোবাইল আমাদেরকে খবর দেয় থানাতে, তখন অন্য অফিসার এবং সিটি মোবাইল সারা শহর তন্ন করে খোঁজে এবং এরপরে তারা রাজনগরে যখন উপস্থিত হয়, উপস্থিত হওয়ার পরে ওই ভদ্রলোক যে নাম্বারলেস যে বাইকের কথা বলেছিলেন, সেই নাম্বারলেস বাইকটা পাওয়া যায় এবং সঙ্গে দুটো ছেলেও ছিল। তো তার মধ্যে পুলিশ সক্ষম হয় একজনকে পাকড়াতে, আরেকজন পালিয়ে যায়। তো এবং একটা কালো ব্যাগ থাকে, ব্যাগটার মধ্যে দাও, .22 রিভলভার, একটা ব্যাটন, এগুলো পাওয়া যায়। তো এরপরে ওকে জিজ্ঞাসাবাদ করে আমরা অপর যে দুষ্কৃতকারী, তারও নাম ঠিকানা সব পাই, আমরা সার্চিংয়ে আছি। আর এই যাকে ধরা গেছে, সে হচ্ছে বিখ্যাত একজন চোর। তার যে জামাইবাবু, সে হচ্ছে শাহিন মিয়া। সে অনেকগুলো চুরির কেসে আমাদের এখানে ওয়ান্টেড আছে এবং সে লাস্ট একটা চুরির পরে সে বাংলাদেশে চলে যায়। তো আমাদের কাছে একটা ইনফরমেশন আছে যে বাংলাদেশ পুলিশের কাছে সে ধরা পড়েছে ডাকাতি কেসে। আর এর নাম হচ্ছে শাকিল মিয়া। তো আমরা একটা স্পেসিফিক কেস নিচ্ছি এবং কোর্টে পাঠাচ্ছি। আমরা পুলিশ রিমান্ডের আবেদন করব চেনটা রিকভারির জন্য এবং বাকি ইনফরমেশনের জন্য। চেনটা তো এখনো মিলেনি? না, চেনটা এখনো মেলেনি, বাট ওই যে দাওটা ওগুলো যেগুলো আছে, এগুলো ভদ্রলোক আইডেন্টিফাই করেছে। কি কি জিনিস ওর থেকে পাওয়া গেছে? ওই তো একটা দাও, একটা .22 রিভলভার, একটা ব্যাটন এবং সেই মোটরসাইকেল। প্রাথমিক জিজ্ঞাসাবাদে কি জানা গেছে? ওই ওর সাথে যে রয়েছে তাকে কি, মানে কোথায় আছে বা কি? না, তাকে আইডেন্টিফাই করা গেছে, তদন্তের স্বার্থে আমরা তার নাম বলছি না, তাকে আমরা পিক আপ করব। এই যে মানে এই প্রথম মানে দেখা যাচ্ছে যে এত তাড়াতাড়ি একটা সাফল্য, সে বিষয়ে পুলিশের কোনো না, সাফল্য আপনারা যদি বিচার করেন যে আমরা 24 ঘন্টাই মানুষের সেবার জন্য আছি, যে কোনো ইনফরমেশন পেলে পরে আমরা within 5 minute, within 10 minutes আমরা পৌঁছাবার চেষ্টা করি। তো এক্ষেত্রেও আমরা তাই। তো আপনারা সকালবেলা, সকাল 5টা 10 মিনিটে যখন নাকি আমরা জগন্নাথ বাড়িতে যাচ্ছিলাম অন্য দিনের মতো, তখন অন্য দিনের মতো যখন যাচ্ছিলাম, তো তখন এই হঠাৎ জগন্নাথ বাড়ি আর ইয়ার রবীন্দ্র ভবনের দক্ষিণ উত্তর দিকে যে রাস্তা আছে, তার সামনে যে কেএফসি যে একটা খাওয়ার দোকান আছে, ওইটার সামনে যাই। In the mean time, মানে পেছন দিক থেকে বাইকে, একটা বাইকে করে দুটা লোক আমাদের দিকে যায়। গিয়েই আমার মিসেসকে জাপটে ধরে। জাপটে ধরে সে হলো কি, এই তার যে গলায় যে হারটা ছিল, সোনার হার ছিল, সেই হারটা ধরে টান দেয়। টান দেওয়ার মাত্র আমার মিসেস মাটিতে পড়ে যায়। মাটিতে পড়ে যায়, কাপড় পেঁচিয়ে। তো মাটিতে পড়ে যায়, তো তখন সে সেখান থেকে সে ওই চেনটা, গলার যে চেনটা আছে, সেটা টেনে নেয়। সেটা টেনে নেয়, টেনে নেওয়ার পর আমি তখন করলাম কি, গিয়ে ধরলাম ইয়াটাকে, মানে চোরটাকে, ছিনতাইবাজটাকে। সেই ছিনতাইবাজটাকে যখন ধরলাম, তখন সে তার কাছ থেকে একটা বড় একটা দাও নিয়ে আমাকে কোপ দিতে আসছিল। যেই কোপ দিতে আসছিল, তখন আমি তাড়াতাড়ি সরে যাই। সরে যাই, তখন তারা বাইকে উঠে, সে চেনটাকে নিয়ে বাইকে উঠে, বাইক নিয়ে রবীন্দ্র ভবনের যে পশ্চিম দিকে যে আর পূব দিকে যে রাস্তা আছে, শকুন্তলা রোড, সেই রুট দিয়ে দক্ষিণ দিকে চলে যায়। কোন সময় ঘটনা হয়েছে? সকাল 5টা 10 মিনিটে। তারপর কি পুলিশকে গিয়ে আপনারা ইনফর্ম করেন? তারপর আমি পুলিশকে ওখান থেকেই ফোন করি, অন্য একটা মোবাইল থেকে, যে এরকম ব্যাপার। তখন পুলিশ ওখানে গিয়ে হাজির হয়। হ্যাঁ, পুলিশ হাজির হয়। হাজির হলে পর তাদেরকে আমি ঘটনা বলি। ঘটনা বলার পর তারা বললো যে, "একটা কাজ করেন, আপনি থানায় চলে যান তাড়াতাড়ি মিসেসকে নিয়ে, আর আমরা তাদেরকে পেছনে ধাওয়া করছি।" এই কথা বলে ওরা চলে গেল, পুলিশ ভ্যানটা চলে গেল। আর আমরা, আমি এবং আমার মিসেস নমিতা পাল, তখন আমরা থানায় আসি। থানায় এসে বিস্তারিত বলি। এই কি চোর, সে চোর যে আপনাকে আটক করে, ইয়ে করছিল? এই ছিনতাইবাজি? হ্যাঁ। ও কি ছিল নি যে আপনার যে হ্যাঁ, সেই দা দিয়ে কোপ দিচ্ছিল। কয়জন ছিল? দুজন ছিল। একজনকে ধরছে? তার মধ্যে একজনের। আপনার নাম? দুলাল চন্দ্র পাল। আপনার স্ত্রীর নাম? নমিতা পাল। বাড়ি কোন জায়গায়? বাদুরতলা লেন, কৃষ্ণনগর, আগরতলা। কি করেন আপনি? আমি এমনি বেকার, এখন আর কিছু করি না। Chongmari o kwplai wngjak adongrokno achukthai yakarnani sinchrabwi tongo hwnwi koktwma thumnairokni kuthumungo kok silchakha CPIM Salthang hangkoni tangphang Pabitra Kor. Bo teibo sakha Mohanpur Poro Panchayat Somitini achukphangjwk Gita Deb, Panchayat Somitini achukphangjwk Monimala Das Deb tei Arun Urang borokni sakao sal kolok romwi kutung kwchang bai achukthai yakarnani sinchrabjagwi tongo. Pabitra Korni kok silchamung wngkha borokno phan bai achukthai yakarnani swi bwlaio sak swi swi rwjakha. O patimano twiwi Mohanpur Panchayat Somitini chongmari o kwplai wngjak khoroktham adong hangkor Panchayat officer ni thani borokni kok sawi khwna rwkha. Panchayat Sochib, Panchayat tangphang tei bedekni montri rokno swijak koktono khurchajak tongo hwnwi sakha Salthang Tripura hangkor tangphang Pabitra Kor. যারা পৌর পরিষদের সদস্য এবং আমাদের সিমনা লোকাল কমিটির সম্পাদক, তাদের উপর পরিকল্পিতভাবে একের পর এক আক্রমণ সংঘটিত হয়েছে এবং শেষ পর্যন্ত তাদের রক্তচক্ষু, তাদের দুজনকে জোরপূর্বক মোহনপুর এলাকার বিজেপির নেতা এবং মন্ত্রী শিক্ষা দপ্তরের রতন বাবু, ওনার নাম করেই তারা জানেন যে মোহনপুরে কোনো বামফ্রন্ট করা যাবে না, যদি পদত্যাগ করে আমাদের সঙ্গে না আসে, তাহলে নির্বাচিত প্রতিনিধি থেকে তাদেরকে পদত্যাগ করতেই হবে। তারা সবাই প্রথম অস্বীকার করে এবং আগরতলা তার কাজে এসেছিলেন, তার বাড়িতে বলে আসে, কোনো পার্টি করা যাবে না, সিপিআইএম ছাড়তে হবে, লোকাল কমিটির সম্পাদক থাকতে পারবেন না, মিটিংয়ে গেলে অরুণ দেবের মতো হয়ে যেতে পারে তার অবস্থা। যখন জানেন অরুণ দেবকে বুথের মধ্যে খুন করে। এই ধরনের থ্রেট তার বাড়ির লোককে দিয়ে আসে। এবং এরই কনসিকুয়েন্স ছিল ব্রহ্মকুণ্ড এলাকাতে গীতা দেব, যে চেয়ারপারসন মোহনপুর পঞ্চায়েত সমিতির, তার বাড়িতেও যায়। সেও বাড়িতে ছিলেন না, আগরতলায় ছিলেন, বলে আসে। কিন্তু সে তার কাছে তার কোনো মামলা। এটাই সেখানকার ফরমান বিজেপির নেতা। তাই আমরা আপনাদের মাধ্যমে গোটা রাজ্যবাসী এবং গোটা দেশের কাছে জানাতে চাই যে বিজেপি রাজ্যের ক্ষমতা দখল করার পরে এর আগে বিভিন্ন জায়গায় পঞ্চায়েত সমিতি, পঞ্চায়েত, এমনকি জেলা পরিষদের সদস্য, নগর পঞ্চায়েত রতনবাবু তার সমস্ত সমাজ বিরোধীদের দিয়ে Tripura o kwtal haphang phaimani yagulo kaisa phan buthup khajakha, abo luku phanno mukhrubui tonkha. Pabitra Kar akono khobwi kubun rok tei waisa haste haphangni montri okra tei kubun montri rok thani kok kwcharkha, hasteo luku phan tongkhor teisa kiphilwi tubudi hwnwi. Sri Sri Sema Mano khulumwi bisi brum wngtwi taklaibo Usha Bazar Polli Unyon Songhani bwkhaktwi Kali mwtai rwjakha. Phita rawi chengwi rwkha hasteni BJP Pradesh tangphangjwk Protima Bhowmik, bini logi tongo bwrwi number Borjua kendroni BJP adong Srishto Mohan Das. Chengmani yagulo koktwma thumnairok bai dadak sida kok sakha tangphangjwk Protima Bhowmik. Twi duljagwi tongo, obo kaham wngwi tongna twi tei hasteni lukurok kaham kwrwng khe tongna twi mwtaini thani surikha. Usha Bazar Polli Unnayan Songhoni taklaini Kali mwtai budget semni slai phano kwbang tei mwtai rwgwi terbo jogalijakha. আপনি কোন সুযোগ চাইছেন, দাদা? আমরা উষাবাজারের সিপিডাব্লিউডির অফিসের পাশেই পল্লী উন্নয়ন সংঘ যে কালী পূজার আয়োজন করেছেন, মায়ের আরাধনার আয়োজন করেছেন, সেই ক্লাবের প্রাঙ্গণে, মায়ের মন্দিরের প্রাঙ্গণে আমরা দাঁড়িয়ে রয়েছি। পূজার মন্দির উদ্বোধন করার মায়ের মূর্তি এসেছে, আপনারা দেখেছেন, সেই কারণে আমরা এসেছি। আজকে পল্লী উন্নয়ন যে সংঘ আমাদেরকে আমন্ত্রণ করেছেন, তাদেরকে আমি আন্তরিক অভিনন্দন এবং শুভেচ্ছা জ্ঞাপন করছি। পাশাপাশি আলোর উৎসব এবং এই দীপাবলি এবং শক্তির আরাধনা যে কালী পুজো আমরা করি, সেটা অনাদি অনন্তকাল থেকে, কবে থেকে হয়েছে, প্রাচীন কাল থেকে মায়ের আরাধনা হয়, কিন্তু বেশিরভাগ ক্ষেত্রে দস্যুরাও এই মায়ের আরাধনা করেছিলেন, করেছে, এখনও করেন। সেটা মূলত হচ্ছে শক্তি আরাধনা, যেটাকে আমরা 10 মহাবিদ্যারও বলি, শক্তি আরাধনা আমরা বলি, যেটাকে আপনারা শাক্ত বলুন, ভক্ত বলুন, যারা ধর্মকে মানে, তারা সবাই একটা শ্লোক সবসময় বলে, "দুর্গা দুর্গতি নাশিনী, দুর্গোপদ্রব নিবারিণী, দুর্গা মোচ্ছদিনী, দুর্গা সাধিনী, দুর্গা নাশিনী, দুর্গা নিয়ন্ত্রী, দুর্গা মাপা, দুর্গা মা, দুর্গা মালকা", এসব যে স্তোত্রম, সেটা শক্তি আরাধনার জন্য করে, যেটা অপার শক্তিশালী মা। যে কোনো যুদ্ধে রাজারা যেতেন, যে কোনো জায়গাতে জমিদাররা কিছু করার জন্যই এই আরাধনা করতেন। আজকে আপনাদের মাধ্যমে আমি রাজ্যবাসীর কাছে সবাইকে শুভ দীপাবলির শুভেচ্ছা, অভিনন্দন এবং প্রণাম আমি জ্ঞাপন করছি এবং সবাইকে মা যাতে শক্তি দেয়, আমরা এক বৈভবশালী, পরম গৌরবশালী এক ত্রিপুরা রাজ্য আমরা নির্মাণ করতে পারি। কারণ 51 পীঠের এক পীঠ মাতা ত্রিপুরেশ্বরীর পুণ্যভূমি, যিনি আমাদের অধিষ্ঠাত্রী দেবী, রাজ্যের অধিষ্ঠাত্রী দেবী, সেই দেবীর স্থান এই ত্রিপুরা রাজ্য। আপনারা অনেকে জানেন, ত্রিপুরা রাজ্য না, ভারতবর্ষের বাইরেও বেলুচিস্তান যেটা, সেটার মধ্যে 51 পীঠের একটা পীঠ রয়েছে, যে হিংলাজি, যে মরুতীর্থ হিংলাজ যে মন্দির, সব জায়গাতেই সেই মায়ের আরাধনা। আজকে গোটা পৃথিবীর মধ্যে যে যে জায়গায় আমাদের মায়ের পীঠস্থান রয়েছে এবং অন্যরা যে জায়গায় রয়েছে, সব জায়গাতেই মায়ের আরাধনা হচ্ছে। কথিত আছে, ভগবান রামচন্দ্র যেদিন যুদ্ধ জয়লাভ করেছিলেন এবং মা সীতাকে নিয়ে যখন অযোধ্যায় প্রবেশ করেছিলেন, সেই দিনে দীপাবলির যে আলো, অন্ধকার থেকে আলো, আর উৎসব করেছিলেন, সেটাও কথিত রয়েছে। এবং সেই জায়গায় দাঁড়িয়ে আমরা বলবো যে মানুষের মনের অন্ধকারটা, আমাদের সমাজের অন্ধকার, যাতে মা আমাদের মুক্তি দেয় অন্ধকার থেকে, আমাদেরকে যাতে শক্তি দেয়, আমরা প্রত্যেকে যাতে শুদ্ধ চিন্তা, শুদ্ধ চিত্ত নিয়ে আগামী এক বছর কাজ করব, আবার এক বছর পরে মায়ের আরাধনা করব, আবার শক্তি সঞ্চয় করব, উজ্জ্বল হব, আলোকিত হব, গোটা রাজ্যকে আমরা আলোকিত করব। সবাইকে। Tripura haste rwgwi auto malkhung mothornairokni themrang tongmung tongwino tongkho. Kwrak salo Bubagra khor Agartala Nagarjala motor stand ni auto malkhung mothornairok borokni themrang tongmung tabuksak jora record narwkha. Bubagra khoro lama malkhung traffic kwchamani bagwi traffic police Nagarjala motor stand o hapmani tei ongkhormani raida swnamwi rwkha. Traffic kwchamani bagwi kubun malkhung mothornairok raida khamano gosiwi naphano auto malkhung mothornairok gosiyawi traffic police rok bai kok tanma choya. Borokni srai srai kok wngkha traffic tei rok jesa phano hwnwi tongthung, borokni bagwi shortcut thangphai lama phunukna nangnai. Tabuksak jora twi traffic police auto malkhung mothornairokni bagwi shortcut lama phugwi rwkha. Aboni logi malkhung kanairok bai hamya tongmung, khuk sitra tongmung choyawi nugwino tongo auto malkhung mothornairokni. ঘটনা কিছু না, এটা সব প্রতিনিয়ত নাগেরজলা একটা স্টেশন হওয়াতে, এখানে একটা এত বড় একটা মোটর স্ট্যান্ড হওয়াতে এই জায়গাটায়, রেল স্টেশনের পাশাপাশি এখানে প্রচুর পরিমাণে অটো রিক্সা থাকে। অটো রিক্সা সাধারণত সকাল 9টা থেকে 11টা, 11:30টা পর্যন্ত আমরা এই মুখটা বন্ধ রাখি। পাশাপাশি বিকেল 4:30টা থেকে 6:30টা অবধি আমরা বন্ধ রাখি অফিস টাইমটাতে, বেসিক্যালি যে রাশ আওয়ারটা থাকে। আমরা চাইছিলাম এখন থেকে টোটাল সময়টা এটা ডিভাইডার দিয়ে এটা বন্ধ রাখার জন্য। এখন যেই 11:30টা বাজলো, ওনারা সেই জিনিসটা বন্ধ রাখার পক্ষে নয়। আমরা 12টা অবধি বন্ধ রাখতাম। আজকে থেকে চাইছিলাম 12টা থেকে যে 4:30টা, ওই পিরিয়ডটা বন্ধ থাকুক। কিন্তু ওনাদের দাবি হচ্ছে যে সিএনজির যে প্রবলেম, যে পরিমাণ গাড়ি বেড়ে গেছে, সেই অনুযায়ী ওনারা, সিএনজির যে দাম বাড়ছে, ওনারা সিএনজি গ্যাসের প্রবলেমের জন্য যদি ওনারা বটতলাটা চক্কর দিয়ে আসেন, ওনাদেরকে আরও বেশি পয়সা খরচ করতে হয়। ওনাদেরকে সেটা ওনাদের একটা রুজি রুটির উপর একটা প্রশ্ন আসে, সেটা ওনাদের দাবি। তো আমাদের প্রশ্ন হচ্ছে গিয়ে one way traffic সিস্টেমটা যদি চালু করতে পারি, আমরা যদি বটতলা রাউন্ড অ্যাবাউট নিয়ে আসতে পারি, তাহলে ট্রাফিক কনজেশনটা, রাস্তা পারাপার করার যে একটা ব্যাপার থাকে, সেই জায়গাটা থেকে আমরা অনেকটা দূরে। Haste police ni Nesha Birodhi Abhijan choyawi tangjagwi tongnai hwnwi sakha police habanok kotorni tangphang Manik Das. Bini twidulma bai salthang hangkuni jora rwgwi Nesha Birodhi Abhijan o manma phekjaknai manwirokno dera rwjakha. Bojongnagar Swnamkholao Manik Das ni manjakmao tongwi o phekjaknai manwirok dera rwjakha, ulo bo koktwma thumnairok bai kok satani sakha. আজকে আমরা যে anti drug যে special drive চলছে আমাদের স্টেটে, তারই অঙ্গ হিসাবে আমাদের যে স্পেশাল ড্রাইভে সিজার হচ্ছে, রিকভারি হচ্ছে এবং legal procedure maintain করে আমরা সেগুলোকে আজকে এখানে ডেস্ট্রয় করছি। তো এই পর্যন্ত প্রায় আমাদের 110 কেসেসের এগেনস্টে প্রায় 10,000 কফ সিরাপের বোতল আমরা ডেস্ট্রয় করেছি। প্রায় 3,000 কেজি ড্রাই গাঞ্জা আমরা ডেস্ট্রয় করছি। তার সঙ্গে হেরোইন আছে, হ্যাঁ, এবং অন্যান্য কমিটি আছে। সেই কমিটির সামনে কেস ওয়াইজ সেগুলোকে আমরা অডিট করে তারপর এখানে ডেস্ট্রয় করছি। এই অভিযানটা কি চলবে না? হ্যাঁ, এটা কন্টিনিউয়াস প্রসেস। আমাদের যেগুলো বিভিন্ন, আমাদের স্টেটের বিভিন্ন থানাতে যেগুলো সিজ হচ্ছে এবং সেগুলো ডেস্ট্রয় হবেই। Phekjaknai manwi kwrwi Tripura swnamthani police phekjaknai kasubwi ongkhorthani choyawi samung tangwi tongnai. Haste kwrwng kwrwng thaio choyawi phekjaknai manwi rutukjagwi tongo tei police manwi bo tongo. Manik Das teibo sakha, phekjaknai manwi baniya bai kwrwngjakrokno romkha tei o samung bai kwrwngjak teibo rokno yakarglak hwnwi bo sakha. Tripura hasteo kwtal haphangni montri okra Biplab Kumar Deb phekjaknai kwrwi Tripura khainani imangno mukthang khaina bagwi police naimwthangni yago thwng kwrwngni ari barwi samung tangnani phan rwma bagwi police aswk jora tei phekjaknai manwi tei o baniya bai kwrwngjak rokno romwi mankha. Serial number কত? Serial number 12, sir. কত কেজি? 10 কেজি। আচ্ছা, 100 ইয়াবা আছে। 100 ইয়াবা ট্যাবলেট আছে? কই? इधर मत देना हो, इधर दो। Amra Bangali dolni khoroksa samung tangnaini sakao samung sitra tangnairok chopropmani patima bai kwrwngjakrokno police romyani bagwi kwrak sal phungo bodolni samung tangnairok Khowai Agulio kaisa jolima misil khlailaikha. Ulo khorokbani kaisa dol Hangar Police Super Krishnodon Chakrabortyni thani deputation rwmani bisingtwi phainai dam 24 tama jorani bising romnani nangnai hwnwi sanlaikha. Chopropjaknaini nukhungni naikani khainani tei Khowai Brindabon Ghat SDPO camp-o teibo kaham naikanini bagwibo sanlaikha hwnwi sakha. 18 ইংরেজি আমাদের চেবরি এলাকার কর্মী রঞ্জু দেবনাথকে আইপিএফটি নামধারী গুন্ডা প্রকাশ দেববর্মা ওকে বৃন্দাবন ঘাট বাজারে আক্রমণ করে আমরা বাঙালি করার অপরাধে এবং তার পরিবর্তিতে আমরা খোয়াই থানায় আইনের আশ্রয় নেই। কিন্তু দেখা যাচ্ছে গত পরশু দিন সেই রঞ্জু দেববর্মা আবার সেই প্রকাশ দেববর্মা রঞ্জু দেববর্মার বাড়ি, রঞ্জু দেবনাথের বাড়িতে গিয়ে ওনাকে হুমকি দিয়ে আসে যে 24 ঘন্টার মধ্যে মামলা প্রত্যাহার করার জন্য। সেই কারণে আজকে আমরা মাননীয় জেলা আরক্ষা আধিকারিকের কাছে আমরা এক গণ ডেপুটেশনের আয়োজন করেছি। আমাদের ডেপুটেশন খোয়াই শহরে মিছিল করে মাননীয় আরক্ষা আধিকারিকের কাছে আসবে এবং আমরা এই প্রকাশ দেববর্মার বিচার চাই এবং 24 ঘন্টার মধ্যে প্রকাশ দেববর্মাকে গ্রেপ্তার করার দাবিতে, পাশাপাশি সেই রঞ্জু দেবনাথের পরিবারের নিরাপত্তা এবং বৃন্দাবন ঘাট বাজারে যে এসপিও ক্যাম্প রয়েছে, সেই ক্যাম্পে পর্যাপ্ত পুলিশ মোতায়েনের এই তিন দফা দাবিকে সামনে রেখে আজকে আমাদের এই deputation. Jwlai jwlai hor nangwi Tripura hasteni bubagra khor Agartala lamani Notun Nogor amchaio khungba phalnok khamwi thangkha. Tangsal horni damcha tama jorao khungsa fast food phalnogo hor nangkha hwnwi sakha nuknairok. Loge logeno hor bwtharnai bedekno ringjakkha NCC haba nogo phone khwlaiwi tei hor bwtharnani bagwi samungo yak rwkha hwnwi sakha. Koktwma rohormani soti 45 swkni ulo hor bwtharnai puila malkhung thangwi soikha tei hor bwtharna chengkha. Phiya sokjaknai gas cylinder perwi hor nangmani bagwi hor teibo erkha. Jotoi khungba phalnok khamkha, aboni bere khungnwi fast food phalnok, khungsa mudir phalnok, khungsa bike swnamnai phalnok tei khungsa salon phalnok hwnwi sawi mankha. Yang hor bwtharnai samungo barja twi tongjak officer Nokul Debbarma sakha, koktwma manma logi logino thangwi hor bwtharna chaitokha, phiya hor jwlai belai bangmani bagwi hor lamlogwi manliya. Haini bai borok teibo hor bwtharnai malkhung tubunani bagwi koktwma rohorjakha. Loge logino tei khungnwi malkhung phaikha tei khungtham malkhung twi twi hor rwma bai hor malamogwi mankha. Bo teibo sakha, hor nangmani yaphang wngkha fast food phalnokni simi. O patimao kebo khoroksa phano sak deraliya, phiya derakha rangkhok 36 swkni manwi. একটু আগে নতুন বাজারে সামনে যে যারা আগুন লাগছে, তাই খবর পাইছি আমরা, হেড যে এনসিসি, এরা কল করছে আমরা, এবার তারা আমরা কল করছে, আমরা খবর পাইয়া দৌড়ে গেছি। পরে তো গাড়ি জল শেষ, বড় আগুন, এরপরে আমরা দৌড়ে আসি, এবার জলটা দিচ্ছি। প্রাথমিক ধারণা কিভাবে আগুনটা লাগতে পারে? এটা আমরা প্রথম পারতাম না, যে ফার্স্ট টাইম যারা আইছে, প্রথম যারা আইছে, হেরা অনুভব করবো বা কইতে পারবো কেমনে লাগছে। এটা হোটেল দিয়ে গ্যাসে লাগছে না ইলেকট্রিক শর্ট সার্কিটে লাগছে, তারা কইতে পারবো। কতটা গাড়ি আসলো? হ্যাঁ? কতটা গাড়ি আসলো? তিনটা আসলে। পেলেন আজকে আগুন? হঠাৎ আমি পাশের দোকানে আগুন লাগছে, তো আমার দোকান বন্ধ করার নাগাদ বন্ধ করতেছি আমি, তো এরকম টাইমে ভিতরে আমার মা কাজ করতেছিল, হঠাৎ করে সেটা পাশের দোকানে লাগছে, অল্প একটু আগুন, তো বুঝতে পারছে, তো হঠাৎ করে বাইরে এসে সেটাতে বাইরেতে বেরোতে ধাউ ধাউ করে ধরে গেছে সব কিছু। কিসের থেকে লাগছে কিছু কইতে পারতেছি না, বাট পাশের দোকান থেকে লাগছে। সিলিন্ডার তো ছিল দোকানে, না? সিলিন্ডার ছিল অবশ্যই। কয়টা দোকান পুড়েছে এখানে? এখানে হচ্ছে আমাদের এখানে পাঁচটা। কি কি দোকান ছিল? দুটো টিফিনের দোকান, একটা বাজার মাল, একটা বাইক মনে হয় মেকানিক্যাল, আর আরেকটা হচ্ছে হেয়ার কাটিং এর সেলুন হয়তো বা। ক্ষয়ক্ষতি পরিমাণ কিরকম? স্টোভ ছিল। হ্যাঁ। ক্ষয়ক্ষতি পরিমাণ? হয়তো স্যার প্রচুর হয়েছে, আমার তো মিনিমাম 8 থেকে 10 লাখ টাকার আমার শেষ একদম। আপনি বাইর করতে পারছেন নি দোকান থেকে কিছু? সব শেষ। কিরকম মাল ছিল আপনার দোকানে? কমপক্ষে 3 লাখ টাকা হইব। কি মনে হয় আপনার, আগুনটা কিভাবে লাগছে? এই দোকানে তার মেয়ে মালিকে কই তার এই দোকান চাইছে, পট করে আই পড়ছে। পাশের দোকান থেকে। Tini bagwi Kokborok koktwma aswkno, norok salbari abo nai tongdi Swrangchati Kokborok koktwma.